여러분 추천, 구독 오네가이시마스. 부탁드립니다. 대체 그거 녹차는 어디 있어? 하나, 둘, 셋. 오케이, 그림 예쁘다. 얘 사진을 잘 안 찍어, 얘가. 너도 들어가. 오빠 사진 찍어줄게. 와. 올 차. 녹차. 자, 나츠키 포즈. 아, 사진이 안 좋아요. 아, 사진 안 좋아해? 아, 그래? 사진을 안 좋아하네. 아, 사진 좋아. 근데 너 찍는 거 안 좋아? 네. 아, 오케이. 오빠는 사진 찍는 거 좋아. 오빠는 사진 찍는 거 좋아. 예쁘네. 와, 여러분들 뻥 튀긴다. 살아있네. 서있네. 아, 살아있네. 아, fresh air. 여러분. 좋아. 저기, upstairs, 위에서, 여기, 딱, 진짜 예뻐. 완전 예뻐. 오셜록 내가 좋아해. 옛날에 내가 와봤거든요, 여기. 영희님, 안 그러셔도 되는데. 영희님, 안 그러셔도 되는데. 좋아요. 좋아. 사진 찍고. 녹차야, 이거 다. 아, 녹차. 불러. 여러분, 이게 다 녹차. 다 녹차. 이거를, 여러분들 이거를 볶아. 프라이팬. 네. 싹 볶아. 녹차. 맛. 그린티. 그 다음에 마셔. 오, 아, 좋아. 뮤직비디오. 같이 할까? 같이 돌아, 같이. 예쁘지? 네. 그치? 그린 너무 좋아요. 그린 좋아해? 네. 그린이 좋아? 아니면 바다가 좋아? 바다 어. 그린. 바다 그린. 바다, 그린? 네. 그린이 더 좋아? 네. 오케이. 그냥 얘는 그린을 더 좋아하는 것 같아. 그래서 이게 한라산을 계속 가자 하는 거야. 消失的你是否想起曾经你写的日记我也是偶然翻相片 나츠키 너 뭐해? 지금 뭐하지? 나츠키 저기 가보자 저기 我也是偶然翻相片 부끄러워서 그러는 거라고? 쟤는 그러니까 목소리가 조금이라도 커져도 되게 창피해해. 아이고. 녹차밭 예쁘다. 왜? 진짜요? 오!
오, 잘 나왔어. 우와. 잘 나왔어. 아, 못생겼다, 그린. 좋아. 따뜻해? 좋아? 응, 따뜻해, 좋아. 따뜻한 거 좋아? 응. 진짜? 트레이닝. 트레이닝. 오! 300뭇이라고? 따뜻해? 300뭇? 잠깐만. 잠깐만. 시라이시님이 또 300개, 와. 시라이시님은 대박. 리치맨. 자동차. 어. 시라이시님. 대박. 시라이시님, 오늘 시라이시님. 어떤 사람? 어떤 사람이냐고? AK 컴퍼니. AK 컴퍼니. 그렇지. AK 컴퍼니. 오케이. 여기, 저기 더 볼래? 네네. 오케이. 일본어 스스키야, 스스키. 어? 일본어 스스키야, 스스키. 수스키? 네. 너 이름? 수스키? 네. 수스키? 수수밭. 어? 농담이야. 참. 사귀냐고요? 아니요. 안 사겨. 녹차 한번 먹어볼래요, 여러분들? 이 녹차, 이거 그냥 씹어도 이 향 되게 좋아. 세치. 그래, 여러분들, 나츠키랑 시간 좀 보낼래? 나츠키가 여러분들한테 보여주고 싶은 그림을 보여주겠죠, 뭐. 오케이. BJ 나츠키 소개합니다. 우와! 박진 않았다. 와, 미쳤네. 제주도에서 사고 나면 크게 사고 난다니까. 이래서 내가 운전을 안 해. 펜챗으로 하고? 펜챗으로, 오케이. 나츠키. 무서워? 괜찮아? BJ 나츠키 데스까? 네. BJ, 안녕하세요. BJ 나츠키 데스까? 네. BJ 나츠키 데스. 네, 안녕하세요, 여러분. BJ 나츠키 데스. 시라이신 또 500개, 와. 와. 아까 1000개, 또 500개. 네. 아까 1000. 오케이. 500개, 와. 고생. 등발? 와, 진짜. 껍데기? 나츠키, 네. 혼자 여행해? 혼자. 혼자 여행? 혼자. 오빠? 오빠 집에 가. 왜? 오빠, 슬리피. 진짜? 농담이? 농담? 농담 아니야. 야, 아저씨랑도 이렇게 차 타고 다니고, 이렇게 마음대로 해. 괜찮아. 오빠 갈게. 진짜? 여러분, 진짜? 오빠 화장실. 어떡해, 가자. 네. 야, 여기 보고 저쪽으로 와. 화장실 저기 있어. 오케이. There.
There. Come on. 아, 오케이, 오케이. Come. Okay? 천천히, 천천히. 오케이, 오케이, 오케이. 아, 맞지. 여러분, 안녕하세요. 네, 방송 좋아? 여기, 빵. 아, 조심해, 조심해. 아, 제주도 너무 좋아요. 아, 5, 4, 3 기다려. 우리 주차장 이렇게 가면 되나? 그치? 한국요? 네, 한국 사람이야, 한국 사람. 아, 잠깐만. 아, 머리가. 아, 유묘진. 아, 얼굴을 봄. 아, 에스타타님. 20 minutes 기다려. 왜? 오빠, 통? 아. 잠깐만. 아, 부끄러워 아니야. 네, 부끄러워 아니야. Nice to meet you. 니하오. 콘니치와. 여러분, 안녕하세요. 진짜? 오빠, 20 minutes 화장실? 진짜? 아, 오케이, 가자. 자, 나 혼자 여행이야. 아, 아저씨가 기다릴게. 나 혼자 여행. 짠! 아, 혼자 여행 재밌다. 오빠도 같이 재밌다. 네. 어디, 옷을, 일본어 인터뷰, 나츠키. 나오니까 좋네? 죄송합니다. 오. 아, 오빠랑 같이 있어. 재밌어? 네, 재밌어. 아, 오케이, 여기. 아, 잠깐만. 나, 무서워 여자야. 조심해. 천천히. 잠깐. 어떡해. 여러분, 무서워. 오케이. 파크야, 파크. 일본어? 공원. 와, 참, 이쁘네, 그림. 이쁘네. 네, 이쁘네. 왜? 오빠 무서운 남자? 무서운 남자 아니야? 괜찮아요? 아, 나츠키 다시 명동 가나요? 네, 명동 가고 싶어요. 아, 오늘 아니야. 라스트 데이 명동 호텔 예약 사치. 오빠 좋은 남자네. 오빠 좋은 남자요. 위로요. 사이코.
아, 혼자 좋네. 무서워, 나 여자야. 무서워, 어떡해? 예, 여러분, 어떡해? 슝. 계단 없어요. 아, 오케이. 부끄러워. 미치겠어, 여자야. 여러분. 혼자 여행. 좋아. 아, 어떡해. 계단 없어요. 잠깐만. 조심해. 어떡해. 멋지다. 잠깐만. 헙. 잠깐만. 흡. 오케이. 잘왔네. 오스로 티 뮤지엄. 아, 티 뮤지엄. 어디? 와. 나쁜 남자씨. 여기 오스로 티 뮤지엄. 일본어 오차노 학부츠관. 오차노 학부츠. 들어가자. 잉? 언제 가요? 아, 네. 세븐틴. 한국어. 뭐냐. 후쿠오카. 들어. 순자. 아, 아이스크림. 오케이. 가자. 아이스크림. 아, 어떡해. 아이스크림. 아이스크림. 생방송 시작합니다. 유명지야. 네. 아, 오빠 없어. 아, 진짜 통? 가자. 오빠 필요 없어. 아. 아, 에스타, 잠깐만. 오. 에스타타님. 어차피 뭐야. 모르겠어. 오빠가 필요해. 안녕하세요. 아, 지금 카메라. 오케이. 카메라 오케이 데스까? 아, 여러분 카메라 오케이? 어차피 오빠가 보고 있어? 미안해. 아, 오케이. 티. 어우. 티야, 티. No problem. 거짓말 하나? 거짓하루? 거짓하루 似てる
아, 고지하루 친세기? 아니야. 농담이야. 아, 여기. 오. 오. 그럼. 네, 티카프 이뻐요. 아, 티카프 아니야. 여기. 설럭차. 설럭차. 그치. 아, 진짜 오빠야. 진짜 오빠 어디? 나 진짜 혼자 여행이야. 혼자 아이스크림. 솔럭자. 솔럭자 아니? 아, 한국 사람이야. 멋지다. 이쁘다. 많아. 어떡해? 어설락. 이거. 어떡하지? 나 부끄러워. 오빠 어디? 오빠 사치? 오빠 사치? 오빠 어디예요? 오빠 사치야, 사치. 아, 오빠가 오빠 오랑캐. 응. 일본어. 오빠가 오랑캐. めっちゃ恥ずかしい。めっちゃ恥ずかしいけん、オッパ探しに行こう。あ、そう。くちくち。오빠 어디에요? 토일렛, 화장실. 아, 없어. 오빠가. 오케이. 알았어. 자, 내가 기다릴게. 에스터타님. 에스터타님, 후쿠오카 来る? 후쿠오카. 요렇게. 에스터타님, 나츠키, 여행이야, 여행. 농담이야. 아이스크림 먹고 싶어. 아, 내가 혼자, 오빠 있어. 아, 오랜만이에요, 오빠. 뭔 일이야? 아, 누구? 야, 웬일이야? 아, 여러분, 오빠 도착. 너 여기서 뭐 해? 티커프 안내. 인터뷰. 티커프 인터뷰. 디커플 인터뷰? 네. 진짜? 네. 인터뷰 했어? 네. 진짜? 인터뷰 했어, 진짜? 야, 티커프 인터뷰. 나치기 어디 감님이 또 50개 오, 감사합니다. 누구야, 누구세요? 누구세요? 니들 누구세요? 아, 여러분. 홍상혁 씨. 아, 내련남 씨. 아, 안녕하세요. 안녕하세요. 홍상혁입니다. 안녕하세요. 체인지. 오빠. 아이스크림 가자. 가자? 먹고 싶어. Let's go. 진짜 먹고 싶어요. 진짜 먹고 싶어? 오케이, 가자. 오? 응? 오? 오케이. 오케이. 여기가 녹차 박물관이야. 오빠 인터뷰. 아, 티컵 인터뷰? 네. 진짜? 네. 자, 인터뷰 해보자. 안녕하세요. 안녕하세요. 오늘의 BJ, 대륙남 BJ. 나츠키? 나츠키.
자, 인터뷰. 안녕하세요. 이쁘네. 인터뷰 했어요. 했어? 네. 인터뷰 했어? 네. 네, 여러분. 성록자 설록차. 인터뷰 했어요. 했어? 좋았어. 잘했어. 나 오늘 여기서 녹차 살 거야. 성록자. 설록차. 네, 했어요. 설록차. 여기 녹차 진짜 맛있어. 진짜? 맛 좋아. 손 씻었습니다. 손 씻었어요. 나가. 그만 합시다. 좀 손 씻고 왔으니까. 좀. 무. 이거 밖에 나가 있죠? 차. 이거 다 차야. 티. 솔록. 차 우리 가서 맛 한번 보자. 시식. 맛있게. try. 네. 오케이. 어딨지? 여기 시식 원래 시켜주는데 오늘 시식이 없네. Many people. Bye? 데자뷰? 자리가 없어모니다. 진짜 여러분들 여기 핫플레이스야. 여기 제주 핫플레이스. 핫플레이스. 호트 플레이스. Very popular here. 진짜? 사람이 많아. 그렇지. Very popular. 안 그래? 오빠가 다 컨트롤하고 있어. 케이크. 완전 맛있어. 가자. 케이크 먹자. 우리 여기 앉자. 여기 사람 있나? 앉을 데가 없네. 오. 굿. 오케이. 너 여기 있어. 너 아이스크림? 케이크? only 아이스크림? 케이크 no? 진짜 맛있는데 no? 알았어. 오빠가 사올게. 너 여기 기다려. 알았지? 우리 사러 갑시다. 매자만만 내 사이리 찾아 윈내 신진 벤또 벤기 문쌈 웨이라이 닝닝 와이라 나치기 어디갑? 님이 200개. 나치기 어디갑? 컴온 200개 감사합니다. 나치기한테 맛있는 거 사주라면서. 오케이. 케이크 이런거 그러면 200개 넘을 것 같은데. 여기 가격 비싸거든요 여기는. 카사다니나요님 또 10개 감사합니다. 예. 중국어로 주문하죠. 好，这绿茶怎么卖？这个，这么多人啊？这哪个绿茶好喝呀？这什么好喝呀？这个这什么呀？这多少钱啊？这个13万，我操，太贵了。这么贵啊？咱买点茶，来喝点茶，来喝茶。
买点茶来。茶。아유, 희차이님. 아유, 벌써 식사하고 오셨습니까? 지금 녹차를, 녹차 못 살라나? 차를 좀 사가지고 가고 싶은데, 내 차를 되게 좋아하거든. 아하. 내 녹차 어마어마하게 좋아하거든, 내가. 찬물 녹차? 아, 우미야 형님 어서오세요. 일단 케이크부터 시키자. 녹차 오프레도, 그린티 아이스크림, 회장님, 공항에 안 팝니다. 야, 안 팔아요. 오셜록이 요 제품들 안 팔아요. 중국어로 주면 진짜 미션 줍니까? 여러분들 지금 추천 800개인데 1000개 채우자. 그럼 나 중국어로 주문할게. 지금 1300명 보고 있습니다. 추천 1000개 채워주면 내 중국어로 주문하겠습니다. 진짜 이름 봐봐. 카라멜 롤케이크 샀다. 캐러멜? 중국어 안 통한다. 그럼 영어로 할게요. 다른 언어 절대 안 쓸게요. 추천 여러분들. 100개 남았다. 추천 100개 남았어. 할 수 있다 여러분들. 추천 가자. 추천 90개. 추천 90개. Let's get it. 추천 Let's get it. 90개. Let's get it. Yo. 추천 70개. 추천 70개. 70개만 더. 그럼 나 중국어 주문 들어가. 70개만 더. 재밌잖아. 여러분들 추천.多谢你的巧克力10个巧克力，多谢啊！来问一下，这套餐怎么卖啊？这个 A 套餐，哎。好。세트 A 나왔습니다. 바로 나오는데? 이렇게 빨리 나와? 카드는 한국 카드야. 카드가 한국 카드야. 나 쪽팔려. 야, 카드가 한국 카드잖아. 신한 카드야 이런. 미친. 짠. 물이. 짠. 빨리 먹어. 먹어. 응. 짠. 먹어. 많이 먹어. 다 맛있어. 너무 맛있어. 안 돼요. 먹는 거? 오케이. 알았어. 자, 여러분들, 먹자. 감사합니다. 오케이? 오케이. 먹어. 맛있다. 맛있어? 이쁜이 감사합니다. 오. DJ. 나치기 어디 갔니? 이쁜이 감사합니다. 감사합니다. 야, 진짜 맛있어.
나치기 어디가님 2분이 감사합니다. 아, 맛있어, 맛있어. 응? 나치키, 케이크 먹어. 네. 나치키를 위해서 샀어. For you. 오! You like cake. 네, 케이크 좋아. 예. 굿. 다 먹어. 케이크 다 먹어. 왜? 유명하지. 아, 네. 유명이야, 유명. 유명? 일본. 마차. 아, 막차. 아, I know. 모차. 이렇게. 맛있어? 네, 맛있어. 맛있어? 이것도 한번 먹어봐. 이거 같이 디프렌트. 목상 같이 together. 그렇지. 맛있다. milk. 아, 마차 유유. 맛있어? 맛있다. 맛있어? 맛있어? 뭐? 먹어? 그냥 먹어. 아, 케이크. 고깃. 아, 케이크 먹고 있습니다. 네, 감사합니다. 아, 추천 10개 남았네. 아, 잘 먹겠습니다. 많이 먹어. 롤 케이크 맞죠? 응, 롤 케이크. 오빠는 케이크 안 좋아해. 어, 진짜? 난 케이크 잘 안 먹어. 같이 먹어. 아, 네 거야. You. For you. For me. 아유. 오신 분들 추천 한 번씩만 부탁드립니다. 맛있다. 맛있다. 아, 유튜브 보다가 생방 보니까 너무 반가워요. 어서와요. 환영합니다. 어서와요. 오이시. 유튜브 안 돼요? 오이시 데스까? 네, 오시. 뭐가 유튜브? 유튜브 앞도 안 돼요? 응? 유튜브 앞? 유튜브 앞. 왜? 아니. 아, 아까 팬, 그거. 팬. 그렇지. 그거. 여러분, 우리 같이 한 거. 그 인사. 여러분, 추천, 구독 부탁드립니다. 오네가이시마스. 오네가이시마스. 예. 오늘부터 방송 데뷔? 사람들이 나보고 오늘부터 방송 데뷔하래. MC 나시키. MC. 같은 매장에 있다고요? 팬클럽 가입하세요. 기어메스님, 질주 형님 어서 오세요. 어서 오세요. 뭐라고? 맛있다. 질주님도 출장 간다 하고 놀러 간다고요? 진짜로? 아, 기어메스님 안녕하세요. 아프리카 닫는다고? 형님 카톡 잠시? 왜? 한우야. 아프리카 닫는다고요? 아프리카가 끝난다고? 뭔 말이야? 진짜로? 아프리카 TV 이제 문 닫아? 진짜? 아, 어그로지?
억울한지 알았어요. 그니까. 당연히 억울하지. 많이 먹어. 많이 먹어. 나치키, 이건 먹고, 공원. 오케이? 파크. 오케이. 아, 파크. 파크. 파크 좋아? 파크. 여러분, 혼자 파크. 오빠가 화장실. 여러분, 파크. 아, 그래? 네, 여러분. 아, 혼자 갈래? 이거 네가 가지고? 아, 그래? 오빠 화장실. 오빠 그러면 슬리프. 오빠 호텔 가서 슬리프. 아니야. 아니. 아, 화장실 갔을 때? 네. 아, 너, 파크 네. 이렇게. 네, 아, 네. 진짜? 아. 그렇구만. 여러분. 오빠 케이크 같이. 응? 같이. 같이. 앞에가 보면 오른쪽으로 볼까? 저쪽이겠지. 오른쪽, 앞에가 보면 오른쪽인데. 이거가 보이네? 밀크. 치즈. 치즈. 치즈 앤 밀크. 아, 치즈 밀크. 치즈 밀크. 아, 야. 맛있다. 맛있어. 맛있어. 오이시. 오이시. 자, 어그로 그만 끌어. 국정감사든 뭐든 여러분들이 결정할 수 있는 건 아니야. 그러니까. 응? 뭐야? 자, 어그로 그만하고. 자, 지금 오셜로 와 있는데 오셜로 근처에 또 어디 가볼 만한 데 있으면 추천 좀 해줘봐. 오셜로 근처에 또 가볼 만한 데 있으면 여러분들 추천 좀 해줘봐. 부탁합니다.